ทุกวัน ทุกวัน ประมาณ30 นาที สัพเพเหระแห่งธรรมะ เป๋นปกิณกะ ยกหยิบเอาหั้นน้อยนี่น้อย มาอู้มาจ๋า มาเปรียบเทียบ หื้อญาติโยมได้ฟังเป๋นข้อคิดสะกิดใจ๋ เปื้อว่าจะได้นำไปเป๋นข้อคิด ข้อปฏิบัติ ประจ๋ำชีวิต ในก๋านดำเนินชีวิตของท่านตังหลาย ก่อนอื่นนั้น เฮาต้องมาไหว้พระรัตนตรัย แล้วเฮามาสวดมนต์กั๋น เปื้อเอาสิ่งตี้เป๋นสิริมงคลถวาย แก่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอหื้อพระองค์ท่านนั้นได้ทรงหายจากอาก๋านพระประชวร ก๋านเจ็บไข้ได้ป่วยขอหาย มีสุขภาพก๋ายแข็งแรงดุจดั้งเดิม ขอพระองค์ท่านมีพระชนมายุยิ่งยืนนาน ได้120 พระพรรษายิ่งขึ้นไป ต่อไปนี้ เจริญพรญาติโยม เฮามาไหว้พระรัตนตรัยพร้อมๆ กั๋นไปเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไก๋จากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมัง ง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ภะคินิ อริยายะ ชาติยา ชาโต นะปิ ชานามิ สัญจิยะปานัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสถิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขา โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ ปะนะเปตวานะ สาทะรัง สัมโพธิตวา จะ อาพาธา ติณตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปาทิธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร สิ่งตี้ป้องกั๋นความโลภของเฮาได้ ป้องกั๋นความโกรธได้ ป้องกั๋นความหลงได้ก็คือ อำนาจ ธรรมะเพียงอย่างเดียวเต้านั้นเอง ปี้น้องญาติโยม กรมอุตุได้ประกาศบอกเตือนว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ เปิ้นก็ได้รายงานบอกว่าแถวบริเวณวัดหนองตองและใก้เคียง บ่มีฝนตก ลมฝนบ่มี ฟ้าบ่ฮ้องบ่แมบ อากาศต๋อนเจ๊าเย็นหน้อย ต๋อนสายมาก็อบอุ่น ต๋อนบ่ายก็ฮ้อน อากาศมีก๋านเปลี่ยนแปลงอย่างนี้ ก็ทำหื้อคนเป๋นหวัดเป๋นไอบ่ค่อยสบายกั๋นนัก บ่ว่าคนเฒ่าคนแก่ เด็กขาคนหนุ่มกำ อุณหภูมินั้นปัจจุบันนี้ก็ 21 องศานะ 21 องศา ป้อออกแม่ออกญาติโยม นับตั้งแต่ตะวาเมื่อกิ๋นข้าวงายแล้ว ตะวานี้ปลอด ตุ๊เจ้าบ่ได้ไปไหน อยู่วัดวันยังค่ำ ก็ดูแลตุ๊เจ้าเขาตี้ก่ำลังจัดสถานตี้ เตรียมสรงน้ำพระธาตุเกศจุฬามณีจ๋ำลอง ในวันตี้ 24 เดือนกุมภาพันธ์ พุทธศักราช 2567 เดือนมาฆบูชา เดือน 5 ขึ้น 15 ค่ำ ก่ำลังเตรียมสถานตี้กั๋น ก็จะทำพิธีกั๋นในเวลาบ่ายโมง บ่ายโมงของวันตี้ 24 เดือน 5 เป็ง ญาติโยมมีโอกาสระยะนี้ เปิ้นจะมีก๋านสรงน้ำธาตุอั้นสรงน้ำธาตุนี่ ปอยหลวงปอยลาม ญาติโยมก็ไปสร้างบุญสร้างกุศลเน่อ สร้างบุญสร้างกุศล บางครั้งในจิตใจ๋ของเฮานั้นน่ะ อาจจะมีความตระหนี่ ความขี้เหนียว คือน้ำก่อนน่ะ มีความโลภอยู่ในจิตในใจ๋ โลภอยากได้อันนั้น โลภอยากได้อันนี้ บางครั้งก็บ่ใจ้ของตั๋วของต๋น ก็อยากจะได้ของเปิ้นมาเป๋นของตั๋วเอง เอาโดยตรงบ่ได้ก็เอาตางอ้อม จะจุจะหลอกจะลวงจะต้มจะตุ๋นอย่างใดได้ ก็ทำทุกอย่าง โดยบ่ได้คำนึงเถิงธรรมะ บ่คำนึงเถิงบาปเถิงกรรม อันเกิดจากก๋านกระทำตางบ่ดีของตั๋วเอง ฉะนั้นญาติโยม สิ่งตี้ก๋ำจัดความโลภได้คือธรรมะ คือก๋านหื้อ คือก๋านให้ ก็อู้ง่ายๆ หื้อตาน ต้องเอาฝ่ายตรงกั๋นข้ามมาก๋ำจัด แล้วก็มีสติและปัญญา ก่อนตี้จะมีความโลภ ความโกงเกิดขึ้น ฉะนั้นก๋านดำเนินชีวิตถ้ามีโลภนักก็ตุ๊กข์นัก โลภน้อยก็ตุ๊กข์น้อย ธรรมะของพระพุทธเจ้าป้องกั๋นความโกรธ คือมีเมตตาธรรม กรุณาธรรม หื้อฮู้จักหื้ออภัย บ่หื้อมีความอิจฉาริษยา เพราะความโกรธนั้นมันเป๋นไฟ มันสามารถเผาผลาญหื้อไฟลุกลามไปได้ โกรธนักๆ อาฆาตพยาบาท จองเวรจองกรรม ไปตี้ไหนก็ตึงบ่เป๋นสุข อยู่บ้านก็บ่เป๋นสุข เพราะมีแต่ความโกรธ มีแต่โทสะร้าย จิตใจ๋ร้าย สามารถเยียะหยังได้หมด รมะเต้านั้นตี้สามารถเอาชนะได้ คือต้องมีเมตตาธรรม ต้องมีก๋านหื้อ ก๋ำจัดความโลภ เมตตาธรรมก๋ำจัดความขี้โขดขี้เกียจ ธรรมะเต้านั้นเองตี้สามารถก๋ำจัดความหลงลงได้ หลงมัวเมาอยู่ในก๋ามคุณ ในรูป ในเสียง ในกลิ่น ในรส ในอารมณ์ตี้เกิดกับจิตกับใจ๋ ตังชอบบ่ชอบ ก็มีธรรมะเต้านั้นญาติโยม ก็คือความบ่หลง ความตี้เรียกว่าเอาพระไตรลักษณ์มาพิจารณาได้ ว่า เออ รูปก็ดี หยังก็ดี เสียงก็ดี ล้วนแต่เป๋นอนิจจัง มันเตี้ยงบ่มั่น มีก๋านเปลี่ยนแปลงแปรผันอยู่ตลอดเวลา ญาติโยมต้องเอาธรรมะเข้ามากำจัดความหลง อนิจจัง ทุกขัง อนัตตา สังขารตังหลายบ่เตี้ยง เป๋นตุ๊กข์ บ่ใจ้ตั๋ว บ่ใจ้ต๋น เหล่านี้เป๋นต้น ฉะนั้นธรรมะย่อมเอาชนะความโลภ ความโกรธ และความหลงได้ ปี้น้องญาติโยม คนเฮาอยู่ตึงวันตึงวันนี่นะ ถ้าหากว่าฮู้จักกำว่าฮักป้อ ฮักแม่ ฮักผู้ตี้มีพระคุณ แล้วกระทำดี เปิ้นว่าลูกดี ย่อมจ้วยป้อจ้วยแม่ หลานดีต้องจ้วยปู่ย่าต๋ายาย ในเวลาใดเวลานึ่ง เปิ้นมีเรื่องมีราวได้อู้ได้จ๋าฝากไว้ เป๋นข้อคิด ก็น่าคิดอยู่เน่อ ท่านตังหลาย ในสมัยก่อนนั้นนะ มีบุคคลคนนึ่ง ไปหลงเจื้อกำยุยงยุแย่ของเมียตั๋วเอง กึ๊ดอยู่ในจิตในใจ๋ แม่ญิงคนนั้นบอกหื้อผัวว่า เอาป้อเนี่ยไปฆ่าเหีย แล้วก็ไปฝังเหีย เหตุใดรังเกียจป้อผัว เพราะป้อผัวนั้นเป๋นคนต๋าบอด ญาติโยม บอกว่าคนต๋าบอดเนี่ย มีก้า เยียะหยังก็บ่ได้ ได้ก้ากิ๋นกิ๋นนอนนอน เป๋นภาระเหียบ่ดาย ปี้ต้องเอาไปฆ่าเหียเน่อ ถ้าบ่ฆ่า ข้าจะลักหนีละ ข้าบ่อยู่ละบ้านนี้ ฝ่ายป้อจายผู้เป๋นผัวก็หูตู้เจื้อเมียเหมือนกั๋น มันมีครั้งนึ่ง ป้อจายป้อบ้านออกบ้านไปเซาะว่าหากิ๋น เมียของมันก็อยู่บ้านกับลูก แล้วก็ฉีกผ้า ฉีกกระดาษ เอาขว้างไว้บนเติ๋นบนบ้าน เหียเบิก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  ก็กำผัวขึ้นเฮือนมาเนี่ย ป้อมันผ่อนี่ก่ะ คนเฮาเนี่ย บอกว่าจะไปเยียะ จะไปทำก็ยังฉีกผ้า ฉีกกระดาษขว้างเหียเบิกมันเบือ ใค่หยังมาจังใบจังเง้า ต่อว่าหื้อป้อผัว จ๋ำผัวมัน อะหยังอี้บ่ล้ำบ่เหลือเนี่ย เอาไปฆ่าเหีย เอาไปฝังเหียปุ้น ในแพะในป่าปุ้น โยมป้อจายตี้เป๋นผัวก็หลงเจื้อเมียละ โดยขาดสติปัญญา วันนึ่งก็เอาล้อมา ก็มาจุป้อว่า ป้อ วันนี้ใจ๋ป้อไปแอ่วหาลูกหาหลานหาเหลนต่างบ้านต่างจอง คนแก่นั้นก็ดีใจ๋เนาะ อย่างเงี้ย ลูกมันก็อุ้มไว้บนล้อ บนเกวียน เวลานั้นลูกมันอายุได้7 ปี๋ ก็ขอไปตวย บ่ใจ้ไปบ้านคน เข้าไปป่าไปหยัง ไปเถิงก็บอกว่า ป้อ อยู่นี่กำเดียวเน่อ จะไปเซาะอะหยังสักอย่างก่อน ป้อมันก็ เออ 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 มันก็ขุดหลุมแหละ ใส่บึก บึก บึก ขุดหลุม เปื้อจะเอาฝังป้อมัน เวลานั้น ลูกมันหันป้อมันขุดหลุมจะลึก ก็ถามว่า อี่ป้อ อี่ป้อขุดหลุมจะฝังอะหยัง จะเยียะหยัง เออ เก่งอย่าไปอู้ไปจ๋าเน่อบ่า จะฝังป้ออุ๊ยกิ๋นเน่อ ปู่กิ๋นเน่อเนาะ ต๋าก็บอดเฒ่าละ เยียะหยังก็บ่ได้ บ้านเหียเบอะเหียเบอ แม่กิ๋นก็บอกว่า เอาไปฆ่า เอามาฆ่ามาฝังเหีย ลูกมันก็ใค่หัวเนาะ เอาดีเหมือนกั๋นอี่ป้อ วันหน้าวันต๋าได้ป้อเฒ่ามาน่ะ ลูกก็จะมาฝังอย่างเอี้ย อ้อ เต้า เจอมินี้เข้า ญาติโยมสะดุ้งยะเนาะ สติมาปัญญาเกิดแล้ว เอา แหมน้อยเฮาเฒ่าลูกเฮาจะฝังอย่างอี้นั่นเนี่ย ก็เลยเอาป้อปิ๊กบ้าน ฝ่ายผู้เป๋นเมียหันว่าผัวตั๋วเองบ่เอาป้อไปฆ่าสักกำ โคตร ข้าตึงบ่อยู่ละ ข้าตึงบ่อยู่ละ เออ บ่อยู่ก็ไป ได้ก็ไปเหีย คนใจ๋ดำอย่างอี้ ไป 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 บ่ต้องมาอยู่บนบ้านนี้ นางแม่ญิงก็ปกผ้าปิ๊กไปบ้านป้อบ้านแม่มัน ต่อ โยมป้อจายก็ดูแลป้อ ปฏิบัติป้อตั๋วเองอย่างดี กำนั้นแม่ญิงก็กึ๊ดหาผัว ผัวก็กึ๊ดหาเมีย แม่ง่อม ป้อง่อม ลูกหันป้อผิดปกติ ก็จึงออกอุบายเปื้อต้องก๋านหื้อป้อเนี่ยเอาแม่มาอยู่ ป้อ จาวบ้านจาวจองเปิ้นเล่าลือกั๋นว่าอี่แม่จะเอาผัวใหม่ละเอ๊ะนะ อี่แม่จะเอาผัวใหม่ละ จะแต่งงานละ ป้อตระได้ยินกำนี้ ใจ๋มันยังวุดวัดวุดวัดอยู่ในตึงม่วน แล้วป้อจายละอ่อนคนเนี้ยก็ไปบ้านแม่ แม่ แม่ อี่ป้อจะเอาเมียใหม่แล้วเน่อ บ่ม่วนละ ใจ๋วุดวัดวุดวัด ต่างคนต่างออกบ้านออกจองไปปะกั๋นต่างต้าต่าง เออ เข้าสวมกอดกั๋น ปิ๊กมาอยู่บ้านอยู่จอง ข้าขอโต้ษเต๊อะป้อมัน ขอโต้ษเต๊อะอี่ป้อ ลูกได้ทำผิดไปแล้ว ต่อนี้ไปลูกบ่ทำอย่างอั้นนะ ต๋อนนั้นมาเขาสามคนป้อแม่ลูก ก็เลี้ยงคนเฒ่านี่มาด้วยดีตลอด เนี่ย คนใหญ่ป้อมันหลงผิด แม่มันหลงผิด ถ้ามีลูกอายุ7 ขวบนี่นะ คงจะฆ่าป้อ ฆ่าป้อผัวต๋ายอะ ญาติโยม ลูกดีนั้นต้องดูแล ดูแลป้อแม่ยังบ่ปอ ดูแลปู่ย่าต๋ายายตวย ในบางสิ่งบางอย่างนั้น คนเฮาอาจจะกึ๊ดหลงผิดไป อันนี้ฝากไว้เป๋นข้อคิดเน่อ ให้ญาติโยมนำไปกึ๊ดพิจารณา ตุ๊เจ้าต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมตี้ร่วมทำบุญ มีคุณเพชรพฤกษา สุทธิประภา คุณแก้ว คุณปทุม ลูกเต้า กลุ่มแม่บ้าน นายสูน นางวาสนา สมศรี นายพิเชษฐ์ นางศรีธร ล่าอำพันธ์ นายบุญชู นางปานี เชียงปวน นางมาลี อินทิชัย ลูกเต้าเมืองป๊าว ลำพันธ์ เทพรังสี หางดง นางสาวแสงล่า นางสาวอุษา นายสัญชัย นางกนกวรรณ ลูกเต้าจันทบุรี นายสมบูรณ์ นางคำปัน ศรีชยา แม่น้อยจันทร์เฟื่อง นางดวงใจ ชัยวงศ์ ป่งขี้เหล็ก นางมิ่งขวัญ นายบรรเลง ตระกูลสิงห์แก้ว แม่คำปิน ชัยจินนา นายทวี บัวคำสาว นายชาติชาย นางปิ่นแก้ว สุริวงศ์ น้องแก้มใส ต่างคนตี้มีจิตใจ๋ร่วมก๋อง